ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน หลังจากตี้อยู่ตวยกั๋นชั่วโมงแรก ก็มาปะกั๋นชั่วโมงหลัง 4 โมงเถิง 5 โมงแลง เอา ต่อไปนี้ก็จะเปิดโอกาสหื้อญาติโยมได้โทรมา ห้าสายหกสายเนาะ โอ้ อันนี้หม้อแต๊เน่อนี่นะ ถ้าจะแน่อยู่หั้นเนาะ บอกเบอร์ก่อน 0998366322 โตยมาฟังอยู่กั๋น เจ้า ท่านพระครูเจ้า ตี้นะ ขอโต้ษนะ ตี้โทรตะกี้ อ้าว เจ้า บ่ตันขึ้น ว่ามาเลยกั๋นนี่ ว่ามาเต๋มตี้กั๋นนี่ บ่ตัน บ่ฮู้ว่าเป๋น 96 เลยค่ะ แล้วเจ้าก็นี่ว่าเจ้าขอโต้ษตวยเน่อ อี้ค่ะ ว่าจะได้ก็บ่าเดี่ยวนี้ ตี้ถามว่าตี้เปิ้นกำ ตี้เปิ้นหยาดน้ำ คนเฒ่าตี้เปิ้นหยาดน้ำ คนเดียวเปิ้น เปิ้นว่าคนเดียวนะกะ เปิ้นว่าอัน แสดงว่าเฮา ถ้าเปิ้นหมู่ปู่จารย์ เพราะว่าเจ้ากินตินั้นนะ เปิ้นจะว่าคนเดียวเปิ้นก็ดี เปิ้นจะว่าน้ำต้นน้อย ข้าต้นนี้เป๋นน้ำต้นกิโลมาสาร อย่าตกใส่แผ่นดินตน ใส่แผ่นดินดานตนวิเศษ ตัดเตศตังห้า แม่นางธรณี อุบลอุบายตังสี่ตนเนี่ย ตัดตี้ได้หานขอหื้อเถิงสวรรค์จั๊นฟ้า ขอหื้อเถิงแต้นแก้วจุลมณีจิมเต๊อะ เนี่ย เปิ้นว่าเนี่ย ก็ได้นะกะ ก็ได้นะเนาะ อันนั้นเปิ้นห้ามของเปิ้นเหรอ ก็ได้นะกะ บ่เป๋นหยัง เปิ้นห้ามคนเดียวเปิ้นกะ ก็บ่เป๋นหยังก่อ เออ อันนั้นกะเจ้าได้ยินเปิ้นว่านะกะ เนี่ย ก็ได้ ก็บ่ฮู้นะ อันตี้เป๋นส่วนรวมก็ว่าส่วนรวมไป อันเป๋นส่วนตั๋ว เฮาก็ว่าส่วนตั๋วไป นะ มันได้เปิ้นว่าคนเดียวเปิ้นเดียวกั๋นเนาะ อันตี้ไปวันนั้นเจ้าถ่ายรูปมันจะออกมาแล้วเหรอต้าน อ๋อ อัดรูปมา ดีนะ เท่าใส่มันจะดีอะ เอาไว้ปอ ไว้เปี้ยเขาเนี่ยกะ เออ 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 เพราะว่าอัน อย่างเสียงใหญ่อะ เสียงมันเหมือนคน เสียงเหมือนคนอายุได้เป๋น 50-60 หรือว่าจะเหมือน 40 ย้ายว่าก่อนว่านะ หรือว่าเปิ้นน้อยกะ ปี้ฮัทว่า เออ น้อยกะอี้ อ๋อ เปิ้นใหญ่ เปิ้นตั๋วน้อยอี้ ผู้สอน โอ้ แต่ก็เซาก็เสียงอันตั๋วเนี้ย เปิ้นใหญ่ขนาดตี้โดนนะ เออ ก็ได้ยินเสียงว่า โอ้ ดีกะ อนุโมทนาเน่อ เจ้า เจ้า สาธุ สาธุเจ้า สายต่อไป เออ นั่น อันนี้ไปกดพักสาย จะไปกดพักสายกะ เอามาใหม่ 0998366322 0998366322 เอ้า ฟังแม่อายชัยปราการ ฟัง 104.5 ฟังแม่แจ่ม แล้วก็ฟัง 98.75 ก็เข้ามาลอ ถ้าฟัง 98.75 เจริญปอน นมัสการเจ้า จากตางใด อยู่แม่โป่งดอยสะเก็ดเจ้า อ๋อ แม่โป่ง ฟัง 104 เนาะ ตะกี้ก็บ่ตัน อ๋อ กดตะกี้บ่ตัน ฟัง 104 นี่กะ เจ้า 104.5 104 กดตะกี้มันบ่ตัน บ่เป๋นหยังเนาะ อ๋อ บ่เป๋นหยังก่อ แม่อยากถามสักหน่อย เออ เออ ลองว่ามา แม่อยากถามว่า แม่ไหว้พระสวดมนต์ตึงวันเนี่ย แม่ไหว้พระเหียก่อน แล้วก็หยาดน้ำ แล้วก็สวดอิติปิโส เนี่ย มันจะถูกต้องก่อ หยาดน้ำสุดท้ายปู้นเนาะ อ๋อ ก็หยาดน้ำสุดท้ายกะ เออ นั่นน่ะกะ เออ ก็ไหว้พระแล้วก็อิติปิโสกะ หยาดน้ำ นั่นกะ แล้วอิติปิโส เนี่ย เอาอิติปิโสก็ไปเปาะว่าไหว้พระปู้นกะ ตั้งอิติปิโสไปห้อยต๊ายหยาดน้ำเนี่ยหยังอ่ะ เออ บ่ถูกต้องเนาะ ไปถูกก็หยัง แม่ถามทำไม เออ แม่ก็ไหว้ทุกวันน่ะ หยาดน้ำคือสุดท้ายหมดเหรอ หลังจากทำสมาธิ แม่จั่งหยาดกับอันน่ะ พระครูเสริฐ อ๋อ วัดดอยสุเทพ เนี่ย เอาเวลาส่วนตั๋วเฮากะ ได้เนาะ เอาไหว้พระหยังก่อน สวดมนต์หยังก่อนเนาะ ก็อากะ เจ้า กิ๋นอาบน้ำหยังแล้วหมดก่อน กิ๋นข้าวกิ๋นหยังแล้วก็ไหว้พระ ไหว้พระ เจ้า พุทธังสรณัง พุทธังสรณัง ธัมมังสรณัง ทุติยัมปิ ตติยัมปิ อิติปิโส ก็ไหว้ไปเต๊อะกำนั้นเนาะ เจ้า แล้วก็สุดท้ายก็ค่อยมาหยาดน้ำ เจ้า หยาดน้ำนี่ถ้าจะหื้อดีก็ต้องเอาหลังสมาธิกะ หลังภาวนากะ หลังตี้เฮา อ๋อ หลัง สมาธิเนาะ นั่นกะมันสงบดีเนาะ แม่บ่มีเวลาถึงขนาดนั้นน่ะ แม่ครอบครัวแม่อยู่กั๋นหลายคน ก็เอาแล้วหมดก่า ก่อนนอนก่า ก่อนนอน แม่นละ แม่นละ เขาหลับนอนหมดแล้วก่า อาจจะไปกวนเวลาอื่นเนี่ยหยัง เอาเวลาก่อนนอนหั้นก่า หมอนึ่งก็ผ่อโทรทัศน์ หมอนึ่งก็ผ่อหยังนี่ ก็เอาเขาแล้วหมดก่า เอาแล้วหมด ถ้าเฮาจะหลับ เฮาก็หลับคนเดียวเฮานี้ เจ้า เฮาจะหลับ เฮาเข้านอน เฮาก็ไปคนเดียวเฮาลอ เฮาจะไปจวนเขาไปเนี่ยหยัง ถ้าเขามาตางนี้ เฮาจะเข้านอน เฮาก็ลุกไปไหว้พระเหียก่อน แล้วก็นอน เจ้า ทำได้ก่า โมทนา เจ้า สาธุ เอ้า มา มีสปะเนาะ เวลาอาตมาว่าบ่เป๋น จะไปมาเป๋นข้ออ้างว่าเวลาบ่มี เวลาบ่มีนี่นะ ดูทีวีจะไป 10 โมงปู้น ยังดูได้ จะไปว่าเวลาบ่มีนี่นะ ฮู้ ตึมใค่เจื้อ เห็นนี่ถ้าเขาผ่อทีวีอยู่ เฮาก็สดไปไหว้พระคนเดียว ไหว้แล้วก็นอน ไหว้แล้วก็หลับหั้นก่า มันต่างคนต่างไปนอนอยู่แล้วนะ มันบ่เกี่ยวหยังกั๋นละ กิ๋นข้าวก็กิ๋นรวมกั๋น เถิงนี้ก็ไป ต่างคนต่างทำหน้าตี้ ใผจะดูทีวี ใผจะหยังก็แล้วไป เฮาก็แยกตั๋วออกมา ไหว้พระส่วนตั๋วเฮา ไหว้พระแล้วเฮาก็หยาดน้ำคนเดียวเฮา บุญนี่มันของใผของมันนะ 0998366322 เนาะ เจริญปอน จากตังใด ผมอยู่แม่ออนนะครับ อ๋อ แม่ออน เนาะ ป้อหนานพันธุ์นะครับ อ๋อ ป้อหนานกา ครับผม ฟังชัดดีอยู่กา ชัดครับผม ฟังนี่กา สถานีวัดฝายหินเนี่ย อ๋อ ฝายหินยังแจ๋วอยู่แต๊ แจ๋วอยู่ ดังอยู่ ชัดดี แต่เมื่อคืนเนี่ยพระครู ผมฟังมันรายการพระครูตี้สถานีบ้านแป้น บ่ค่อยชัดเท่าไหร่ แต่ฟังชัดจบ หมอก ก็ทำไม หมอกปอได้เนาะ เออ ปอได้ 96 ปอได้อยู่ แต่บางครั้งมันก็บ่ได้ยินเลย มัน ไก๋ 96.25 นี่มันไก๋ล้ำไป เออ สถานีบ้านแป้นนี่หว่า บ้านแป้นนี่จะตึกเนี่ย จะตึกสารภีเนี่ยนะ ครับ ส่งได้ตึกสารภี ถ้าเลยนั่นไปนี่บ่ได้ออก แม่ออนซ้ำไก๋ เออ แล้วมัน โอ้โห อยู่ไก๋ ไก๋ล้ำ แล้วก็บางครั้งก็ฟัง 104 นี่ก็ ถ้าเป๋นรายการของพระมหาประสิทธิ์วัดธรรมแล้วก็บ่ฟังได้ มันชัดอยู่ อ๋อ อั้นกา โอ้ เป๋นหยังเน่อ โมทนา ครับผม สาธุ อ้าว มีเข้ามา 0998366322 เอาเหียห้าท่าน มาแหละ ฝางแม่อายชัยปราการมาลอ แต่กี้เฮาอย่าไปสูนเปิ้นนี่ เฮาจะลู่กั๋นนี่ เดี๋ยวนี้มาลอ ปะเลอะเวลา มีก่อ มีจะหยุด หยุดแล้วก็เดี๋ยวจะเล่านิทานธรรมละ บางทีหื้อโทรก็บ่โทร ติ๊กๆ แหนี่ 0998366322 อ้าว ไหว้สา เจริญปอน เจ้า อันแม่ตะกี้เปิ้นให้อย่ามีคนหลาย พ่อบ้านเปิ้นมีอยู่ก้า เปิ้นถึงสับสนวุ่นวายเนาะ ก็แยกไปได้ก่ะเนาะ เออ ปิ๊กตั๋วไปก่ะ ได้อยู่ ปิ๊กตั๋วไป ถ้าเฮาตั้งใจ๋นะ นั่นก่ะ นั่นก่ะ แม่น่ะ แม่จะปิ๊กตั๋วไปจริงเหรอ เป๋นปัญหาเนาะ เจ้า บ่มีปัญหา แม่ทำทุกคืน เปิ้นจะผ่อทีวีก็ปล่อยเปิ้นผ่อไป แต่คืนแม่จะม่วนนั้น โยมอะหยังก็ ตี้สมัยเปิ้นทายเพลงจุลพลเนี่ย แม่ม่วนฟังเนี่ยเตี้ยงคืน 104 ก่ะ อ๋อ 104 น่ะก่ะ หมู่ผู้เฒ่าเหมือนกั๋น แม่ฟัง แต่แม่บ่โทร แม่ม่วนดีเนาะ น่ะ เออ แม่อยู่คนเดียวอย่า แมวหลับฟังถ้าแม่สวดอะ นอนฟังแม่ก็ยายขะลึก เออ เออ เจ้า เจ้า นี่ตี้ไหน แม่อยู่สันทรายแท้นะ อ๋อ สันทราย เออ ตู้พะเยาเนี่ยก่ะ เจ้า พระครูศรีอะ เออ พระครูวิมลตี้แม่บ้านน่ะก่ะ อ๋อ โอ้ จักกั๋นเนาะ เออ วัดสันศรีเนาะ บุญธรรม ฮะ พระมหาบุญธรรม อ๋อ พะเยาอะ ป่าลาน ป่าลาน เออ นั่นน่ะเจ้า ตุ๊ปี้น่ะก่ะ เออ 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 น่ะ แม่บ่มีปัญหา แม่ฟังจู้เขา แต่แม่บ่ได้โทร มาโทรติดวันนี้ อ๋อ เจ้า ไหว้สานะเจ้า โมทนา เออ นี่ เจ้า นี่เปิ้นเข้าใจ๋เนาะ เอ้า สายสุดท้าย 104 ก็ยังมีนี่อยู่ ญาติโยมตังในเวียงมีก่อ ฟัง 104 นี่ 0998366322 โอ้ เวลาก็ไวแต๊ เหมือนเฮาปะกั๋นแต่เจ๊านี่เนาะ เออ เหมือนปะกั๋นนี่ตะกี้นี่บ่ดาย ก็เดี๋ยวก็แลงละ ก็เดี๋ยวก็ค่ำละ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย เฮ้อ มีแล้วบ่ เอี้ยนแล้วบ่ เนาะ เอี้ยนแล้วก็อย่าปิดโทรศัพท์แล้วนะ บางทีก็นี่ก็ตะกี้ก็อด อด อดหั้นนี่ ตี้ 96 ปู้นนี่ นี่เอี้ยนละ หยุดละ เอาละเนาะ เฮามาอู้ธรรมะกั๋น เอา ไฟนี่ยังใดเหาะ เอาละ มับเม็บ มับเม็บแหมแล้ว เอ๊ะ บ่รอดเสียก้าวันนี้เหรอ เอาละ ติด ติด ติดแล้ว หม้อ เอาละ หม้อดำไปละ เออ มืดทึกไปละ เวลานี้ตึงอย่างเยียะ ญาติโยมบอก 4 โมง 4 โมงป๋ายนี่นะ ตะวานี่ฝนปะโต้ วันก่อนนั้นก็นักแก่ แต่คืนนี้ก็ลม เปิ้นอาจจะแป๋งไฟเนาะ สะเตื้อก็เสาไฟฟ้าก่น เปิ้นปกเสาอันตราย เปิ้นก็ต้องตัดกระแสไฟ อันนี้ก็ลำบากต่อคนตี้ปฏิบัติงาน เอาว่ากั๋นไป ถ้าดับก็คือว่าแล้วไปโดยปริยายอะนะ วรรณกรรมนิทานธรรม เรื่องข่มกิเลสด้วยอุโบสถศีล เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ในอดีตกาลตี้ป่าหิมวันตะประเทศ ดาบสผู้นึ่ง เป๋นคนตี้ถือตั๋วจัด กำว่าถือตั๋วจัดก็คือมีมานะสูง จ๋นทำฌานบ่สำเร็จ ก็เลยกึ๊ดว่า หากเฮายังขืนถือตั๋วนักอย่างอี้ ถ้าหากเฮายังมีมานะสูงอย่างอี้ หันทีว่าจะตกมนรกเป๋นแน่ โดยตี้เฮาบ่สามารถจะทำฌานหื้อสำเร็จได้ ดาบสท่านนี้ก็เลยอธิษฐานว่า เอาละ หากเฮายังละมานะถือตั๋วบ่ได้ เฮาจะบ่ยอมไปเซาะหาผลไม้ บ่ยอมหาอาหารมากิ๋นเป๋นอันเด็ดขาด ต๋ายเสียดีกว่า ถ้ายังมีมานะอยู่อย่างนี้ ดาบสนี่ก็เลยสมาทานอุโบสถศีล ก็คือศีลแปด เปื้อจะข่มมานะตั๋วเอง ทีนี้ก็มีนกพิราบตั๋วนึ่ง ถูกความกำหนัดยินดีในรูปเสียงกลิ่นรสสัมผัส คือถูกราคะแผดเผา กึ๊ดในใจ๋ว่า หากเฮายังข่มราคะบ่ได้ เฮาจะบ่ออกไปหากิ๋นเป๋นอันเด็ดขาด ก็เลยไปหาดาบส เปื้อจะไปสมาทานศีลอุโบสถกับดาบสนี่ เปื้อจะข่มราคะ งูตั๋วนึ่งก็มาสมาทานอุโบสถศีล เปื้อข่มความโขด คือความโทสะนี่นะ มีดาบส มีนก แล้วก็มีงูเนาะ แล้วก็หมาจิ้งจอกแถมตั๋วก็มาสมาทานอุโบสถศีล ข่มความโลภความอยาก หมีแถมตั๋วก็มาสมาทาน เปื้อข่มความอยากเนาะ แล้วก็บอกว่า เออ ก๋านฮักษาอุโบสถเนี่ย ฮักษาศีลอุโบสถเนี่ย สามารถข่มกิเลสได้ หรือว่ากำจัดบาปทั้งหลายได้ จะได้รับอานิสงส์ผลของความสุขกายสบายกาย สบายวาจาสบายใจ๋ พร้อมกับเสริมด้วยก๋านเจริญวิปัสสนาสมาธิ ทำจิตนิ่งสงบอยู่อย่างอี้ ก๋านกล่าวว่าก๋านฮักษาศีลอุโบสถแล้วสามารถข่มกิเลสมีราคะเป๋นต้นได้นั้นมีเหตุผล เพราะศีลอุโบสถตึงแปดนั้น ยังว่า เว้นก๋านดื่มสุรา เว้นก๋านบริโภคอาหารยามวิกาล เว้นก๋านฟังเพลง เว้นก๋านดูก๋านละเล่น ลูบต๋าด้วยของหอม เครื่องประดับ เว้นก๋านนอนในตี้สูง อี้นะ ตี้นอนหรูหรา เต้ากับเว้นจากก๋านเครื่องยั่วยุ เครื่องเร่งเร้า ทำหื้อเกิดราคะอย่างนี้เป๋นต้น ก็เลยเป๋นก๋านข่มกิเลสลงได้ระดับนึ่ง ก๋านตี้พุทธศาสนาสอนเรื่องรักษาศีลอุโบสถก็เลยเป๋นเหตุเป๋นผล ชอบด้วยเหตุผลด้วยประก๋านฉะนี้ เรื่องต่อมา นิทานธรรมในพุทธศาสนา ผลของก๋านถวายไทยทาน ผลของก๋านถวายไทยทานเรื่องราวเป๋นอย่างใด ก็ลองฟังดังต่อไปนี้ เรื่องมีอยู่ว่า มีป้อจายผู้นึ่งเดินทางไปอาบน้ำตี้นอกเมือง ขากลับเขาได้ปบพระปัจเจกพุทธเจ้ารูปนึ่ง ซึ่งก่ำลังออกบิณฑบาต แต่บ่ได้อาหารบิณฑบาต ก็เลยนิมนต์หื้อต้านรอก่อน แล้วเขาก็รีบกลับบ้าน ปอดีภรรยาก่ำลังปรุงอาหารเสร็จใหม่ๆ จากนั้นป้อจายคนนี้ก็ล่นไป ไปฮับเอาบาตรของพระปัจเจกพุทธเจ้า แล้วก็มาตักอาหารใส่จ๋นเต๋มบาตร สั่งคนใจ๊ว่า ขะใจ๋เฮ่งเอาภัตตาหารไปถวาย โดยบอกว่าจะแบ่งส่วนบุญกุศลหื้อตวย แล้วก็สอนหื้อได้เฮียนพระปัจเจกพุทธเจ้า หื้อไปบอกเปิ้นว่า ตั๋วเก่าได้ล่นตวย แล้วก็ล่นมาจ๋นสุดฝีเท้า ด้วยผลบุญนี้ขอข้าพเจ้าจงมีพาหนะ หื้อไปไก๋เถิง 100 โยชน์ 120 โยชน์ แล้วขณะตี้ล่นไปล่นมาในท่ามกลางแสงแดด ขอหื้อข้าพเจ้ามีอำนาจดุจดั่งแสงอาทิตย์ เมื่อนายได้ส่วนบุญหื้อข้าพเจ้า ขอข้าพเจ้าได้รับส่วนแห่งธรรมตี้ท่านได้หันแล้วเถิด พระปัจเจกพุทธเจ้าก็บอกว่า ขอหื้อสมความปรารถนา ขอหื้อความปรารถนาของท่านจงสำเร็จ ป้อจายคนเป๋นคนใจ๊นั้นก็ เมื่อต๋ายไปแล้วก็ได้ไปเกิดเป๋นพญาเจ้าเมืองจันทประโชด อยู่ในเมืองอุชเชนี มีพาหนะห้าอย่างเกิดแก่พระองค์ เพราะอานิสงส์ของก๋านล่นเอาเข้าไปใส่บาตร ก็คือมีจ๊างเผือกจ๊างนึ่ง จื้อว่าจ๊างภัทวดี ไปได้วันละ 50 โยชน์ คนฮับใจ๊คนนึ่ง จื้อว่านายภคะ ไปได้วันละ 60 โยชน์ ม้าสองตั๋ว จื้อว่าม้าเวรพังสี กับจื้อว่าม้าบุญชะเพสี ไปได้วันละ 100 โยชน์ แล้วก็มีจ๊างนาราคิรี เดินทางได้วันละ 120 โยชน์ ฉะนั้นก๋านทำบุญกุศล แล้วตั้งความปรารถนาขอหื้อได้รับสิ่งตี้ตั๋วเองประสงค์ อันสมควรแก่ก๋านทำ สิ่งตี้ตั๋วเองปรารถนาก็ย่อมสำเร็จ ดุจตั๋วอย่าง คืออย่างคนฮับใจ๊ตี้ล่นไปเอาของใส่บาตร นำอาหารไปถวายพระปัจเจกพุทธเจ้า ก๋านทำบุญก็เลยต้องมีเป้าหมาย มีวัตถุประสงค์ชัดเจน อย่างก๋านตั้งจิตอธิษฐานก่อนหรือว่าหลังทำบุญ ได้ตั้งจิตว่า นิพพานะปัจจโย โหตุโน นิจจัง อี้ก็ได้ ขอหื้อบุญนี้จงเป๋นปัจจัยหื้อข้าพเจ้าบรรลุนิพพานเต๊อะ อย่างอี้ก็ได้ เรื่องต่อไปเป๋นเรื่องเล่ห์เหลี่ยมคนโกง เล่ห์เหลี่ยมคนโกงนะ เล่ห์เหลี่ยมคนโกงนี่เป๋นอย่างใด ก็ลองฟังดังต่อไปนี้ คนโกงนี่ก็คือเป๋นคนเจ้าเล่ห์เนาะ ทำเล่ห์กลหื้อคนอื่นต๋ายใจ๋ว่าตั๋วเองมีศีลมีสัตย์อี้เนาะ แล้วก็โกงเอาทรัพย์ของผู้อื่นไป โดยเจ้าของทรัพย์กึ๊ดบ่เถิงว่า เมื่อผ่อภายนอกก็น่าเจื้อถือ แต่ภายในจิตใจ๋เต๋มไปด้วยเล่ห์เหลี่ยมสารพัดอย่าง เรื่องนี้มีตั๋วอย่างในอดีตกาลตี้กรุงปาราณสี มีดาบสผู้นึ่งอาศัยอยู่ตี้บรรณศาลาของผู้มีอันจะกิ๋นคนนึ่ง เปิ้นได้แป๋งไว้หื้อ ดาบสผู้นี้ก็ฮับอาราธนาฉันภัตตาหารของผู้มีอันจะกิ๋นเป๋นประจ๋ำ ก็คือคนรวยนั่นน่ะนะ คนมีฐานะนั่นนะ เพราะความเป๋นผู้มีฐานะ เป๋นผู้มีอันจะกิ๋น ก็เก๋งกั๋วต่อโจรภัย กั๋วโจ๋รมาปล้น กึ๊ดว่าฤๅษีท่านนี้เป๋นผู้มีศีลมีธรรม คงจะไว้ใจ๋ได้นะ เฮาจะฝากทองคำไว้สัก 100 น้ำหนัก 100 บาทอี้เนาะ โดยตี้เอาฝังไว้ตี้ปื๊นศาลานี้ พร้อมกับบอกฤๅษีว่า ขอหื้อต้านจ้วยดูแลทรัพย์นี้ตวยเน่อ ดาบสเจ้าเล่ห์ก็อู้กับคนนั้นว่า ป้อมหาจ๋ำเริญ ธรรมดาบรรพชิตพยายามละกิเลสนั้นย่อมบ่เหมาะแก่ก๋านรักษาหน้าตี้รักษาทรัพย์ แล้วบรรพชิตนั้นย่อมปราศจากความโลภในทรัพย์ของผู้อื่น ผู้มีอันจะกิ๋นนั้นฟังกำของฤๅษีดาบสนี้ก็เลื่อมใส ปักใจ๋ว่าทองคำตั๋วเองปลอดภัยแน่บ่หาย แล้วก็ลากลับ ดาบสผู้นั้นก็นั่งใคร่ครวญรำพึงในใจ๋ว่า โอ้ ทองคำนี่มีน้ำหนักตึง 100 กั๋น คงจะปอเอาไปขายเลี้ยงชีวิตเฮาได้ แล้วก็ทอดเวลาหื้อเนิ่นนาน เมื่อสมควรก็ไปขุดเอาทองคำ ย้ายตี้ฝังไว้ เอาไปตี้อื่น ตรงมาเจ๊าเมื่อฉันข้าวแล้ว ก็บอกผู้มีอันจะกิ๋นว่า ป้อมหาจ๋ำเริญ อาตมาอยู่ตี้นี่มาเมินแล้ว บรรพชิตเปิ้นบ่หื้อติดตี้อี้ลอ เปิ้นบ่หื้อคลุกคลีกับหมู่คณะ เปิ้นบ่หื้อเกี่ยวข้องกับหมู่มนุษย์ มันเป๋นโต้ษเป๋นมลทิน อาตมาจะลาไปก่อนเน่อ อี้ลอ ผู้มีอันจะกิ๋นก็อ้อนวอนแล้วอ้อนวอนเล่า ดาบสฤๅษีนี่ก็บ่ยอมอยู่ จะไปติ๊กๆ จะไปอยู่ติ๊กๆ ก็แสร้งทำกลลวงเนาะ โดยตี้วางหญ้าเส้นนึ่งไว้ตี้ชฎาของตั๋ว แล้วก็เดินไปหาผู้มีอันจะกิ๋น ผู้มีอันจะกิ๋นถามว่า ต้านปิ๊กมาเยียะหยังอะ ฤๅษีผู้เต๋มไปด้วยเล่ห์กล ก็บอกว่า ป้อมหาจ๋ำเริญ หญ้าเส้นนึ่งบนหลังคาเฮือนของต้าน ได้ตกลงมาติดชฎาของฉัน บ่าเดี่ยวนี้ฉันกั๋วเป๋นก๋านลักทรัพย์ ก็เลยเอาหญ้าเส้นนี้มาคืน อี้ลอ ปะโธ่ ไอ้เนาะ คนมีอันจะกิ๋นเนี่ย ปะโธ่ หญ้าเส้นเดียว เอาขว้างไปเต๊อะต้าน บ่ได้ บ่ได้ อี้ลอ ฤๅษีนี่แกล้งหื้อเปิ้นศรัทธา โดยตี้หื้อเปิ้นหลงเจื้อว่าตั๋วเองเนี่ย บ่ได้ลักขโมยอะหยัง หญ้าเส้นเดียวก็ยังเอามาคืนติดชฎานี่เนาะ โพธิสัตว์เจ้าเดินทางมาเถิงตี้หั้น เปื้อต้องก๋านซื้อสินค้า ได้ไปซื้ออาหารบริโภคตี้บ้านของผู้มีอันจะกิ๋น ฟังกำบอกเล่าของเขากับเรื่องราวดาบสตี้ตั๋วเองหลงว่าเป๋นคนดี โพธิสัตว์เจ้าเมื่อฟังอย่างอั้นแล้วกึ๊ดว่าผู้มีอันจะกิ๋นเนี่ยโดนดาบสเจ้าเล่ห์นี่ลักทรัพย์เป๋นแน่ ก็เลยถามผู้มีอันจะกิ๋น แล้วก็ฟังความจริงว่าเขาได้ฝังทองคำไว้ตี้ปื๊นศาลา ก็เลยบอกหื้อเขาว่า เข้าใจ๋ไปตรวจผ่อเยียะ ฝังอยู่หั้น อยู่ตี้เก่าอยู่ก่อ สั่งคนไปตรวจผ่อ หายไปแต๊ ศรัทธาญาติโยม หายไป ทองคำหายไปแล้ว ตึงสองก็เลยออกติดต๋ามฤๅษีขี้โกงเจ้าเล่ห์นะ บ่กองตันกั๋นก็ยับไว้ เปื้อจะทวงทองคำคืน เมื่อได้ทองคำคืนมา โพธิสัตว์เจ้าก็ติเตียนฤๅษีว่า ฤๅษีขี้โกง ต้านทำตั๋วเหมือนฉันบนเรือนแล้วถ่ายบนหลังคา ต้านแสร้งเป๋นคนรังเกียจหญ้าเส้นเดียว แต่ลักทองคำไปตึง 100 ต้านบ่ละอายใจ๋พ่องกา โพธิสัตว์เจ้าก็สำทับสอนไปว่า คราวหน้าคราวอย่างหลังเนี่ย อย่าได้ประพฤติอย่างนี้แถม แล้วก็ป่อยฤๅษีเจ้าเล่ห์เหลี่ยมคนโกงนี่เอาไป ต๋ามเรื่องนี้ญาติโยมจะได้คติสอนใจ๋ว่า อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน จะจนใจ๋เอง ไว้ใจ๋ได้เสียเมื่อไหร่ ทำตั๋วเป๋นคนมีศีลมีธรรม แต่เจ้าเล่ห์กลโกง ภายในใจ๋ของคนนี่ โอ้ ผ่อกั๋นยากเนาะ คบคนให้ดูหน้า ซื้อผ้าให้ดูเนื้อ พิจารณาหื้อดีหื้อนัก จงอย่าหลงกลโกงใครง่ายๆ เนาะ เพราะกิริยาท่าทางภายนอกไว้ใจได้ แล้วเชื่อง่าย จะเจ็บปวดรวดร้าวในใจในภายหลัง นั่น เอาละ ศรัทธาญาติโยม พอเวลาก็ 4 โมง 34 วันต่อไปเฮาก็มาฟังแถม ถ้าจะเล่าเรื่องต่อไปก็ยาวพอสมควร วันพูกเนาะ วันพูกนี่น่าจะได้จบไปเลย วันพูกวันก๋านเนาะ เฮาก็มาฟังเรื่องต่อไป วันพูกจะเอาเรื่องคบคนอย่างใดก็เป๋นคนอย่างอั้น คบแห้งเป๋นแห้ง คบก๋าเป๋นก๋า อี้เนาะ นิทานธรรมในวันพูก ก็เอามาเล่าหื้อญาติโยมฟัง 4 โมง 35 เอาละ เปลี่ยนบรรยากาศ มีเวลาก็หื้อโทรมา บางท่านก็บ่น โทรบ่ตัน พระคุณเจ้า โทรบ่ตัน โทรบ่ตันนะ เดี๋ยวนี้จะเปิดสายแล้วเนาะ หื้อโทรมาหากั๋น เปลี่ยนบรรยากาศ 0998366322 อ้าว เปิดโทรศัพท์ก่อนกำนี้ เปิดโทรศัพท์หื้อโทรก่อนนะ ใผจะโทรก็โทรเข้ามา สูนกั๋นไปเลยกำนี้ แม่แจ่มก็ดี จอมตองยังมีสักคนน่ะ ฮะ จอมตองเนี่ย เวียงหนองล่องบ้านโฮ่งเนี่ย ได้ก่อ 98.75 นี่ ได้ก่อ คลื่นธรรมะเพื่อชุมชนเนี่ย ฮับได้ก่อ เจริญปอน สาธุค่ะต้าน จากตังใด อ๋อ จากสันทราย จากสันทราย อ๋อ สันทรายหนองจ๊อม เจ้า ฟังชัดดีเนาะ สันทรายเจ้า ชัดดีเจ้า สันทรายเนี่ย กับสันทรายกับสามแยกตี้ต้านผ่านไปเตศน์ อ๋อ ผ่านกาดสามแยกฮะ ผ่านกาดฮะ แล้วก็ เดี๋ยวนี้อยู่สามแยกหั้นกะ เจ้า อ๋อ สันทรายจากสามแยกเจ้า สันทรายตี้อันคนเฒ่าขึ้นรถผิด คนเฒ่าไปหลงรถนะกะ เจ้า เจ้า อ๋อ เจ้า ฟัง เจ้า ชัดเจนดี ไว้ไปทำบุญด้วยเนาะ โมทนาเน่อ เจ้า สาธุค่ะ สาธุ สาธุ โมทนาก็ ไปบ้านอาตมาก็ก๋ายไปหั้นนะกะ สันทรายนี่ เจริญปอน ไหว้สาเจ้า จากตังใด จากกันแม่ย้อยสันทรายเจ้า อ๋อ สันทรายมาแฮงดูวันนี้ โอ้ ฟังวันนี้ม่วน ม่วนแล้วเจ้า ม่วนดี มีสติสอนใจ๋ดีเจ้า ดูต่างฟังเนาะ เจ้า อย่าไว้ใจทาง อย่าวางใจคนนะเจ้า เออ เออ แน่นอน จะโดนใจเองเนาะ เจ้า นี่แน่นอน ฟังไปเรื่อยๆ ฟังไปเรื่อยๆ เน่อ เจ้า อนุโมทนา เจ้า กู้แรงกู้ โอ้ สาธุ สาธุ ไป เป๋นก๋ำลังใจ๋นะเจ้า ยินดีนักๆ เน่อ ไหว้สาเจ้า อนุโมทนา สันทราย แม่ย้อย เจริญปอน กราบไหว้สาท่านพระครู อ้าว อันนี้จากตังใด จอบจองมาแล้ว พ่อบุญมี โอ้ อี้กา โทรมาพ่องกา จะได้ฮู้ ป้อบุญมี เมืองก๋างเนาะ ครับ เมืองก๋างจอมตองเนาะ ครับ โทรมาพ่องจะได้ฮู้ชัดก่อนี่ ชัดก่อ ครับ 98.75 ครับ 98 กะ 98 พูดถึงครับอะ อยู่คนละลายดอยเนาะ ครับ ฮับได้อยู่เนาะ โอ้ ชัดเจนดี ชัดแจ๋ว ใกล้นี่ ดูต่างฟังนะกันนี่ ครับ เอ อ โมทนา ครับ กราบไหว้สา สาธุ กราบไหว้สา ธุ เออ โทรมาพ่องอี้กา จอมตอง เจริญปอน นมัสการครับผม จากตังใด แม่อายต้าตอนครับ อ๋อ ฟังในรถครับผม ต้าตอน ครับผม ฟังในรถ จะไปตังใดนี่ หืม มาเอาแกบครับ ไปใช้งานครับผม อ๋อ แกบแก่แกบเบิ่งครับ ฟังในรถนี่ชัดก่อ ครับ ครับ ดีครับผม ติดต๋าม ตะกี้ ก็ตี้ว่าไฟดับกำก็หายไปกำ เดี๋ยว นั่นน่ะ มาแล้วครับ น่ะ มันวูบไปกำตะกี้น่ะ ครับผม ครับ แต่ตี้ช่วงเจ๊าแต่ตี้ต้านพระครูบอกว่าใผจะโทรมา ยกโทรศัพท์มาบ่ตันครับ เลยมาโทรช่วงหลัง ครับ ได้ก่ะ โทรมาช่วงหลังก็ได้ ครับ ยินดีเน่อ ครับ ยินดีครับ สาธุ ธรรมะสอนใจครับผม อี้กา โทรหากั๋นพ่องกา แม่อายขับรถอยู่ ไปเอาแก็บ เจริญปอน นมัสการเจ้า ไหว้สาเจ้า อันนี้จากตังใด นี่จากสารภีเจ้า สารภี จากป่าเป๊อะ ป่าเป๊อะ ป่าเป๊อะเจ้า อ๋อ ป่าเป๊อะ เกยโทรมาสองเตื้อเจ้า อ๋อ แล้วก็ฟังอยู่เจ้า สารภี ฟังทุกวัน แต่บ่ได้โทร ฟังเปิ้น ฟัง 104 กะ เดี๋ยวนี้ตะกี้ฟังตี้ 96 96 เจ้า เดี๋ยวนี้ไหลมา เดี๋ยวไหลมาเจ้า 104 ตี้ไปตี้เก่าเอาไว้ฟังต้านต๋อน 3 โมง เมื่อเจ๊า โอ้ เมื่อเจ๊าก็ฟังกะ เมื่อเจ๊าก็ฟัง แต่เจ๊านี่ โอ้ เสียใจ๋อย่างเดียว ฟังแล้วหลับไป แต่เจ๊านี่หลับละไปอีก ฟัง เจ้า ฟังแล้วก็หลับ เป๋นหยัง แต่เตื้อบ่หลับนะเจ้า แต่เมื่อเจ๊านี่หลับ มันฝนตกลอ สะดุ้งตื่นมา โอ้ เจ้า ฝนตกหลับม่วนกา เจ้า ตังป่าเป๊อะ แล้วปู้นนี่บ่เสียหายนักอะ ลมหลวง ป่าเป๊อะบ่มีเจ้า มีกะ เจ้า มีลมธรรมดานะเจ้า อ๋อ ปลอดภัย แต่ได้ยินเปิ้นว่าเหมือนกั๋นว่าตี้ต้นยาง มีต้นยางโค่นนะเจ้า นั่นแหละ แถวยางเนิ้ง แต่เจ้าอยู่โซนเพนะเจ้า เจ้าอยู่โซนเพใก้ๆ กับหนองหอย อ๋อ กับ ค่อนไปปู้น เจ้า เกาะกลางเนี่ยเจ้า แมะเวียงปู้นนี่ แมะเวียงปู้นนี่เนาะ เจ้า แล้วต้านเกยมาก่อเจ้า เกยมา ขี่รถก็ไป ไปก่ะ โอ้ ไปเจียงฮาย อ๋อ ไปบ้านก็ตึงไปตางนั้นเหรอ อ๋อ ลอด เจ้า ลอดปื๊นอุโมงค์อะเนาะ เจ้า อยู่แถวๆ เวียงกุมกามนะเจ้า อ๋อ เออ อั้นก่ะ เจ้า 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 นมัสการนะเจ้า ยินดีเน่อ ใค่ถามเหมือนกั๋น แต่มันยาว บ่ถามเตื้อ บ่เป๋นหยังก่อ เจ้า บ่เป๋นหยัง ถามก็ได้นะก่ะ เจ้า ใค่ถามเรื่องนั่งสมาธินี่นะเจ้า อ๋อ นั่งสมาธิ ได้ ลอง เจ้า อู้มาก่ะ ได้ก่ะ เวลาบ่เลอะหยัง อ๋อ เจ้า นึกว่าต้านจัดรายก๋าน แล้วถ้าเจ้าใค่ถามว่าต๋อนตี้นั่งสมาธิ หันเหมือนจิตมันนิ่งแล้วเจ้า ประมาณใก้ๆ จะเถิงชั่วโมงเนี่ยเจ้า แล้วในต๋าเฮานั่นน่ะ มันมีแสงวาบ วาบ บางครั้งก็เป๋นสีฟ้า บางครั้งก็เป๋นสีเหลือง อาจจะเป๋นสายต๋าเฮา หรือว่าอย่างใดบ่ฮู้เจ้า เจ้าก็บ่เข้าใจ๋เหมือนกั๋น อ๋อ อันนี้เปิ้นฮ้องว่าเป๋นอาก๋านของปีติอี้นะ อ๋อ เจ้า ก็เดี๋ยวจะอู้หื้อฟังเน่อ เจ้า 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 จะอู้หื้อฟัง นมัสก๋าน เจ้า ไหว้สาเจ้า อ้าว ก็เดี๋ยวจะอู้หื้อฟัง เอาเต้าอี้ก่อน อธิบายก่อนเลย อธิบายตี้เปิ้นถามนี่ ถามมาเต๊อะเนาะ ตี้เปิ้นว่านั่งไป นั่งไป บางคนก็อาก๋านหมู่นี้เกิดขึ้นมา เปิ้นฮ้องว่าปีติอี้เนาะ สำหรับคนตี้ฝึกสมาธิใหม่ๆ บางท่านก็บ่ฮู้ว่าอาก๋านปีติเป๋นอย่างใด อันนี้ศรัทธาญาติโยม ปีติก็คือบางทีก็ความอิ่มเอิบ ความซาบซ่าน เนี่ย อันตี้นึ่งนี่บางทีก็ขนลุกขนปองหรอ น้ำต๋าไหล น้ำต๋าซึม เนี่ย อันตี้ก็ปีติฮู้สึกเหมือนฟ้าแมบ เหมือนมดไต่ไฮต๋อม นะ เหมือนกับมีประจุไฟฟ้าอ่อนๆ นี่ อันนี้ต่อมาก็ปีติตี้ฮู้สึกเหมือนคลื่นซัดฝั่งอะ มาเป๋นระลอกระลอก ขนลุกขนซัน นี่ แล้วบางเตื้อก็ฮู้สึกตั๋วเบาตั๋วลอย บางทีบางคนนี่อู้ออกมาเลย สบายแต๊หนอ บางทีก็ไห้สะอึกสะอื้น อันนี้ก็ซาบซ่านไปทั่วร่างก๋าย บางคนก็ฮู้สึกว่าตั๋วลอยขึ้นมา บางคนก็เต้นโห เต้นยน เต้นยน นี่เนาะ แต่ถ้าเป๋นแสงนี่เปิ้น มันปีติแล้วก็มันก็จะเป๋นแสงเป๋นหยังขึ้นมา เป๋นโอภาสในก๋านปฏิบัติเป๋นแสงขึ้นมา อันนี้ถ้าเฮาปฏิบัติเฮาหันอย่างอั้น เฮาก็ว่าหัน หันก็หันนะ เห็นหนอ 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 เฮาจะไปเล่นกับมันจ้ะ เฮาจะไปเล่นไปม่วนอยู่หั้น จะไปติดอยู่กับหั้น แล้วเฮาจะบ่ก้าวหน้า เฮาต้องละเหียเนาะ ต้องละเหียตั๋วนี้ หันหนอ ฮู้หนอ อาก๋านใดเกิดขึ้น อาก๋านอันไหนชัด เอาอาก๋านอันนั้นมาเป๋นกรรมฐานเนี่ย พิจารณา เกิดขึ้นมาแล้วบ่ เอา เดี๋ยวก็หายไป ก็เดี๋ยวมีใหม่มาแถม เดี๋ยวก็อันใหม่มาหาเมาะ อันนี้หายไป อันใหม่มาแถม เนี่ย หื้อละเนาะ นะ หื้อวาง หื้อละ เหีย หันหนอ หันหนอ ฮู้หนอ หันหนอ ถ้าม่วนก็ม่วน สุขหนอ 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 ก็เดี๋ยวเปิ้นจะหายไปคนเดียวเนาะ มีหยังเนาะ จะไปกังวล หันแสงจ้าก็ดี สว่างก็ดี ทั้งๆ ตี้เฮามืนต๋า แต่ว่ามันแจ้งไปหมดเลย อันนี้ก็เป๋นแหมอันนึ่ง อารมณ์กรรมฐานตี้เปิ้นเกิดขึ้น โอ้ ถ้ามีเวลานักๆ ก็เอามาอธิบายหื้อฟังก่ะเนาะ โอกาสต่อไป ตอบกำถามตี้เปิ้นถามมาตะเอียะ อ้าว อีก 15 นาที 0998366322 0998366322 เอา มีเข้ามา สายสุดท้ายนี่เปิ้นอยู่สารภี ป่าเปอะ สารภี สายแรกนั่นก็อยู่อันสันทรายเนาะ สี่แยกไฟแดงสันทราย แหมสายนั่นก็แม่ย้อย สายตี้สามนั่นก็จอมตอง ป้อบุญมีเมืองก๋าง สายตี้สี่นี่ก็แม่อายตาตอนขับรถอยู่ สายตี้ห้าสารภีป่าเปอะเนาะ เอา ต่อไปมีโทรเข้ามา มีก็โทรเข้ามา 0998366322 เจริญปอน นมัสการเจ้า จากหลังกาดนะเจ้า อ้าว หลังกาดมาแล้ว โอ้ ว่าจะได้ ตะกี้อันชั่วโมงตี้หนึ่ง เบรกเกือบบ่ตัน โอ้ เกือบตกเก้าอี้ เอามาชั่วโมงเพ่เอากา ดูต่างดี แล้ว แต่ว่า โอ้ อันนี้สงวนสิทธิ์ 96 อย่างเดียวเนอะ มันชอบ เบรกเกือบบ่ตัน ฟังกดวางเลยเนาะ โอ้ วันนี้ เจ้า วันนี้ โอ้ ได้ความฮู้แหมเพิ่มขึ้นแหมนัก กับอัน นักอะ เออ อย่าไปใค่หัวกะ ไปเมาใค่หัว อันนี้ ได้ความ อันนี้ หยัง อันหยัง ชั่วโมงตี้หนึ่งนี่ ตึงบ่งินบ่จ้วงละ ฮู้ละ เออ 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 โอ้ วันนี้ได้ความฮู้เพิ่มแหมนักนะเจ้า โอ้ มีความสุขใจ๋ ได้ไปสั่งสอนรุ่นน้องๆ เฮา จักนักเจ้า ตี้เขาบ่ค่อยฮู้ ดีแล้ว เจ้า ได้ฟังปัญหาเยอะแยะเจ้า นมัสการนะเจ้า ตะอี้เจ้า โมทนา เมาใค่หัวเหียนี่ เจริญปอน ไหว้สาเจ้า อ้าว อ๋อ อันนี้แม่จรูนรู้เนาะ เออ เปิ้นว่าใจ๋เหรอ ได้ความฮู้ใจ๋นักว่ะ เออ คนนั้นถาม คนนี้ถาม แม่จรูนปกปิงเมืองเนาะ เจ้า ฝนตกก่อแม่ตะคืน ตังในเวียง มี มีแค่ฟ้าฮ้อง โอ้ แล้วก็ลมน้อยๆ เจ้าก็บ่ค่อยได้นะ ลมอะ คิวอย่างว่า อย่างต้านว่านักอะ โอ้ คิวลมบ่ค่อยได้นะ ค่อยได้ฝนน่ะ เอาฝนเนื้อๆ เนาะ เจ้า มันฮ้อนอะ ค่อยได้มันสุยๆ เออ นั่นน่ะ ค่อยได้นักอะ หมอกมันซึงไอ้ม่วนเนาะ จุ่ม เจ้า นะ เจ้า หมอกลับม่วน เออ ฮะ เออ เออ เป๋นหยัง ตึงจะได้อยู่ เนาะ ได้ ได้น้อยๆ หน่อย บ่เอาดีเอานักว่ะ หมอกปอให้ปอดีอี้เนาะ เอาเปิ้นใส่ไฮ่ใส่สวนนะ หมอกจุ่มปอเย็น ได้ยินชัดเนาะแม่เนาะ เจ้า ชัดเจ้า ฟังตี้ฝายหิน แต่บ่ตันเปิ้นเขาเสียแต่เจ้าก็บ่ตัน อ๋อ เป๋นหยังก็นึกว่าหายไปแล้ว ก็บ่ตัน เป๋นหยังฟังเปิ้นเอา อ๋อ ม่วนดี บ่ลังว่าเลิกฟังแล้วก็อี้เนาะ เจ้า ไหว้สาเจ้า นึกว่าเลิกฟังกั๋นแล้วก็อี้นะ ป้อไพบูลย์ แม่จรูนปกปิงเมือง เปิ้นก็อยู่ใก้ฝายหินหั้นน่ะ เข้าวรรษาได้สักติ๊ดนี่ เฮาไปเปาะรวมกั๋นเน่อ เอาไปรวมกั๋นตี้ฝายหิน อาตมาเขาจะปากั๋นไปหลายๆ ต๋น ไปเตสน์ไปบรรยาย หมายความว่าวันค่ำอี้ก็แล้วกั๋นเต๊อะนา ไม่ไล่ไม่เลิกเนาะ เปื้อเถิงต๋อนนั้นเปิ้นก่ำลังปลดล็อกแล้วกำฮู้เนาะ เอาไปถวายเพลพระกั๋น ไปทำบุญกั๋น 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด เจ้า จังเขียนเนาะ แม่ไหว้พระมา 10 กว่าปี๋แล้วอีกเนาะ แล้วก็ปฏิบัติ นั่งปฏิบัตินะ แล้วทีนี้มีอยู่มาวันนึ่ง ช่วงนั้นน่ะ อ้ายเสีย แล้วทีนี้แม่ก็นั่งไป แล้วแม่ก็มีความรู้สึกว่ามันจะมีคนมาคุกเข่าตี้ข้างๆ เนี่ย แล้วก็มาไหว้ตี้ตักเนี่ย น่ะ มีความรู้สึกว่า อันนี้อ้ายเฮาก่อเนี่ย โอ้ แล้วเปิ้นต๋ายพอดีนะ อันนี้เปิ้น ฮะ เจ้า อ๋อ แล้วทีนี้ก็นั่งไปแหมสักกำเนาะ สองข้อ นั่งไปแหมสักกำ สักพัก ตอนไปปฏิบัติกรรมฐานกับตี้แม่โจ้ ตอนนั้นอาจารย์ธีระ อาจารย์ตี้ลำปางเนาะ ค่ะ ก็จะเห็นแสงไป แสงเห็นไป เห็นไป แม่ก็นั่งไป นั่งไป ก็เห็นหลวงพ่อทวด โอ้ แล้วทีนี้แม่ก็เลย เอ้า เฮาก็บ่ฮู้จะเยียะใดแล้วเนาะ ก็นั่งไป ตอนนั้นบ่เกยได้ยินอาจารย์บอกว่า คือบอกว่าเห็นหนอ เห็นหนอนะคะ ก็นั่งไปก็เลยออกเลย อ๋อ สะดุ้งตกใจ๋ สะดุ้งค่ะ สะดุ้ง เพราะอยู่ดีๆ แสงจ้า แล้วก็เห็นเปิ้นองค์ใหญ่ๆ อะค่ะ ก็เลยว่า เอ๊ะ มันจะใดเนาะ แม่ก็นั่งฟังอาจารย์ตึงวันตึงวันนั่นน่ะ เจ้า อ๋อ แม่ก็เลยถามมาค่ะ เจ้า เจ้า สาธุ แม่อยู่ดอยสะเก็ดเจ้า ดอยสะเก็ดเนาะ เจ้า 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 โอ้ อันนี้เป๋นของดีก่ะ ของดีเปิ้นมาลูก แผ่เมตต๋าตรงนั้นเลย แผ่เมตต๋าอย่างตี้บอกอะ แผ่เมตต๋าในกรรมฐานนั้นเลย อ้าว มีเข้ามา เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตังใด ปานี แม่มาว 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 มอ มอ เจ้า แม่ปานี ฟังชัดดีเนาะ เจ้าก็ขออนุโมทนา โดยกับญาติธรรมตี้อันตังเลี้ยงป่าเป้า ตังอันแม่แจ่มหยังเจ้า เจ้าตี้เปิ้นมาทำบุญฮ่วมตี้ว่าอันพระป่า ตี้พระป่าอันก๋านกุศลวันนั้น พระป่าหยังเหรอ พระป่าออนไลน์ ขออนุโมทนาบุญกับอันญาติธรรมทุกคนนะเจ้า โอ้ สาธุ เจ้า กราบไหว้สาเจ้า โมทนาบุญเนาะ ก็ฟัง เจ้า หลวงป้อเปิ้นตึงวันน่ะ แม่งาย 7 โมงเกิ่งเถิง 8 โมง แล้วก็วันศุกร์เมื่อคืน เจริญปอน กราบไหว้สาเจ้าท่าน จากตังใด แม่อ้วนจากก๋ำแพงเจ้า อ้าว ฟังชัด ฟังทุกวันนะเจ้า ชัดเจนเนาะ ฟังอยู่เนาะ 104 นี่เถิงสันก๋ำแพงปู๊นก่ะแม่ ฟังตลอดเจ้า มันใกล้ๆ เนาะ บ่มีดับเลยเนาะ 104 นี่ ฟังท่านมาเมินแล้ว ตั้งสมัยท่านมาจัด 96 นะเจ้า เนาะ แสดงว่ามาฟังมาเมินแล้ว เจ้า อยู่ดีมีสุข ทุกวันนี้ก็ฟังทุกวันแล้วเจ้า ดีแล้ว ดีแล้ว เจ้า สาธุเน่อ อ้าว 104 นี่แน่นอนก่า บ่มีดับอ่ะ เปิ้นควบคุมดีเนาะ อาจ๋ารย์วิศวัตร 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋ากะ ขอเจริญปอน แบบเดี๋ยวนี้ 4 โมงกับ 54 นาที เหลือเวลาแถม 6 นาที แถม 6 นาที อ่ะ ใผจะอู้จะจ๋า ขออภัย ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา จะโทรหากั๋นก็ได้ ถ้ามีก็จะปิดแล้วนะ ปิดสายนะ เดี๋ยวจะอธิบายตี้เปิ้นถามมานี่ ต๋อนตี้ย้นกั๋นก็ย้นแต๊เน่อ ลู่กั๋นก็ลู่แต๊เน่อเนาะ เอาทวนก่อน สันทรายหนองจ๊อม แม่ย้อยสันทรายจอมตอง แม่อายต้าตอนสารภีป่าเป๊อะ หลังกาดแม่สาว แม่จรูน ปกปิงเมือง อยู่ในเวียงปู้นแล้ว แล้วก็แหมสายนึ่งก็อันดอยสะเก็ด สายสุดท้ายนี้ก็แม่ปราณี แม่มาว เปิ้นโทรมาลวดขอบคุณอี้เนาะ โอ้ อย่างตี้โยมมันโทรมาเนี่ย ถ้าไปปะอย่างนั้นนะ มีนั่นมีนี่ เหมือนมีคนมานั่งตรงหน้าเฮาอยู่หั้นนี่ เฮาก็พิจารณาไป จะไปกั๋ว จะไปมืนต๋า ผ่อมัน มันจะหยังเกิดก็เกิด ผ่อมันมาเลย มาเป๋นตั๋วนั่งส่องหน้านี่ เขาจะมาก็มา เออ บ่ถ้าไปกั๋ว เน่อ หื้อแผ่เมตต๋าเลย แผ่ตรงนั้นเลย เออ แผ่เมตต๋า นะ ขอหื้อเจ้ากรรมนายเวร ป้อแม่ผู้มีพระคุณตังหลายได้บุญได้กุศลส่วนบุญตี้ข้าพเจ้าได้กระทำนี้อะกะ ตั้งใจ๋ ก่อนทำนี่เฮาต้องน้อมนึกเถิงครูบาอาจ๋ารย์ คุณกรรมฐาน เปิ้นเถิงหื้อตั้งขันธ์ห้า ก่อนเฮาจะนั่งกรรมฐานน่ะ เฮามีครูบาอาจ๋ารย์แล้วเฮาก็มีตี้อุ่นใจ๋ ถ้าทำอะหยัง ถ้าเฮาบ่นึกเถิงครูบาอาจ๋ารย์ มันบางทีก็บ่ยังก็ยังอะ เอียกอะ อันนี้เฮาก็ต้องทำ ถ้าสมมุติญาติโยมอยู่บ้านก็ มันแป๋งหยังได้ขันธ์ห้าเนี่ยท่านเนี่ย เฮาก็เอาขันพานเนี่ย เอาพานเนี่ยมาไว้แล้วก็ใส่ดอกใส่ดวงเหีย นะ แล้วก็ยกขึ้นใส่เก๊าใส่หัว โอ้ ขอหื้อคุณพระกรรมฐาน คุณครูบาอาจ๋ารย์จงมาปกห่มข้าพเจ้า ข้าพเจ้าตั้งใจ๋ปฏิบัติครั้งนี้ค่ะ ขอหื้อปฏิบัติไปดีๆ ผายแผ่ไปเถิงสรรพสัตว์ตังหลายอะ ไปว่าไปฮ่ำไปเต๊อะ นะ ถ้าเฮาบ่เอากำบาลีนะ ถ้ามีแบบมีบาลีตี้เฮาไปฮับจากครูบาอาจ๋ารย์มา เฮาก็ฮ่ำไปเนาะ ก็ว่าไป เดี๋ยวเฮาเอาเป๋นโวหารก็ได้ เวลานั่งปฏิบัติ ก็จะมีอะหยังเกิดขึ้นเนาะ ถ้าครูบาอาจ๋ารย์เปิ้น เวลาเปิ้นสอบอารมณ์ เปิ้นก็จะถามว่า เป๋นใด เนี่ย เฮาเล่าอาก๋านนี้หื้อเปิ้นฟัง เปิ้นก็จะว่ากำหนดเน่อ หื้อกำหนดเอา กำหนดเอา ฮู้หนอ ฮู้หนอ ถ้าเริ่มกั๋ว ขนคิงลุกก็กั๋วหนอ กั๋วหนอ ฮู้หนอ ถ้าฮู้สึกก็ฮู้สึกหนอ หนาวหนอ ฮ้อนหนอ พิจารณาไปเรื่อยๆ ถ้าเฮาพิจารณาไปก็เดี๋ยวก็หายไปเอง บ่มีหยัง อันนั้นก็คือมันจิตของจิตเฮานั่นเนาะ ตี้จริงบ่ใจ้มีหยัง มันซ่อนอยู่ในจิตของเฮานะ มันก่ำลังออกมา เดี๋ยวเปิ้นจะออกมา ออกมาเป๋นหลายอย่างอยู่ ออกมาแล้วเฮาก็ผ่อเปิ้นอะ แล้วก็หายไป แล้วก็อันใหม่มาแถมเยียะ แต่ถ้าว่าเฮาไปติดสุข ถ้าเฮานั่งแล้วเฮาบ่ได้อย่างอั้น เฮาจะไปหวัง เฮาว่า โอ้ วันนี้ยังนั่งได้บ่ดี บ่เหมือนตะวา ตะวานั่งม่วนแต๊ หันนั่นหันนี่ เออ ถ้าคนใดเวลานั่งสมาธิแล้วมาเล่าหื้อฟัง นั่งแล้วหันนั่นหันนี่ โอ้ บ่ใจ้ละ เออ นั่งสมาธิต้องบ่หันอะหยัง แต่ถ้าหันแล้วก็ต้องผ่าน เนี่ย เฮาจะขี่รถไปเจียงใหม่ก็ผ่านหลายหมู่บ้านก็หัน เฮาหันอย่างอั้น หันก็หันอย่างอั้น หันก็เป๋นฮูปไปเหีย เนาะ ได้ยินก็เป๋นเสียงไปเหีย จะเป๋นเสียงอะหยังก็จ้าง เสียงสัตว์ เสียงคน เสียงหยังก็จ้าง เสียงก็คือเสียง บางทีมาตังกลิ่นก็มี สาบหั้นสาบนี่ก็มี กลิ่นก็ได้ แต่ว่าสักแต่ว่ากลิ่น ฮู้หนอ ฮู้หนอ ชอบบ่ชอบก็พิจารณาไปเนี่ย แต่เยียะ เนาะ เออ ผ่อเวลาแล้วก็คงจะต้องลาแล้ว ญาติโยมเนาะ เออ หมดไปแล้วสำหรับรายก๋านวันนี้ วันพูกมาเจ๊าปะกั๋นแถมใหม่เนาะ ญาติโยมต้านตังหลาย สำหรับวันนี้